อ่ะ พี่น้องพ้อกันคือเก่าเด้อพี่น้องเด้อ โอ้ย แกจะตื่นอีกเด้อพี่น้องเด้อ ชุดอันเก่า เสื้ออันเก่า ส่งอันเก่า หมวกอันเก่า ธงก็ธงเก่าพี่น้องเอ้ย มีแต่ของเก่าๆ หมดนี่ อ่ะ เปิดคลิปเปิดภาพมาก็อยู่พี้เด้อพี่น้องเด้อ มื้อนี้ก็อยากเห็นป่าเห็นดอนแหน่ได้มื้อนี้ได้ เอา ก่อนอื่นก็กราบทักทายสบายดีพ่อแม่พี่น้อง FC เบิดจุคู่จุคน ทางภายในและก็ต่างประเทศ ก็ยินดีเข้าสู่ช่องบ่าวพรแชนแนลเด้อพี่น้องเด้อ อย่าลืมฝากกดไลค์กดแชร์กดติดตามให้แหน่เด้อ มื้อนี้ก็อาชีพเดิมอาชีพเก่าพี่น้อง ทำหน้าที่ฮอดโมงฮอดยามก็ทำหน้าที่คือเก่า พี่น้องคือเก่า ก็มาเลี้ยงงัวคือเก่าเด้อพี่น้องเด้อ มื้อนี้เด้อ ได้เวลาอัดคลิป ได้เวลานั่งพักผ่อน ตอนเลี้ยงงัว ตอนค่ำๆ พี่น้องเอ้ย ตอนนี้ก็เวลา 14 นาฬิกา ก็ประมาณ 14 โมงครึ่งนี่แหละ 14 โมง 30 พี่น้อง บัดนี้ก็สิได้พ้อกันคู่มื้อเด้อพี่น้องเด้อ พ้อกันคือเก่า เห็นบ่ อยู่ป่าเก่าๆ นี่ ป่าหนามพี่น้องเอ้ย มื้อนี้อยู่ป่า ถ่ายทำแบบบรรยากาศป่านี่เด้อพี่น้องเด้อ มื้อนี้เด้อ ป่าได้มื้อนี้ได้ พ้อกันอยู่ป่ามื้อนี้ ทำหน้าที่เฮาเด้ เวียกงานการสร้างบ่ได้มีหยัง กับเฮาก็มีแต่เฮ็ดไปแบบนี้แหละ เฮ็ดไปวันๆ แล้วก็ ถ้าผิดพลาดประการใดก็ขอโทษขออภัยเด้อพี่น้องเด้อ ที่คลิปมันสิมีคลิปหลายอย่างเด้อพี่น้อง บางเทื่อก็สิมีต่อนกแหน่ บางเทื่อก็สิมีกินแหน่ การกินแหน่ แล้วก็หลายๆ อย่างเด้อพี่น้องเด้อ ถ้าผิดพลาดประการใดก็กราบขอโทษขออภัย FC เบิดจุคู่จุคน ที่ผู้ติดตามรับชมรับใช้ก็เบิ่งเด้อพี่น้อง ข้อยผู้ใช้บริการก็พอแฮง เพื่อสิหาเฮ็ดคลิปเฮ็ดหยังได้ เพื่อสิยานเวลามาถ่ายคลิปก็มันบ่ได้ง่ายๆ พี่น้องเอ้ย ใช้เวลาว่างแต่มันจั่งถ่ายได้ คันบ่ว่างก็โอ้ย อ่ะ มื้อนี้ก็อยู่นั่งอยู่ฮ่มเย็นๆ เด้อพี่น้องเอ้ย มื้อนี้ได้อยู่ไฮ่นาคือเก่า อยู่ดอนคือเก่า นี่เลี้ยงงัว นี่เลี้ยงงัว นี่พี่น้อง เลี้ยงงัวคือเก่ามื้อนี้ นั่งอยู่ฮ่มนี่แหละ งัวก็บ่ได้ไปไสดอก นั่งถ่ายคลิป อัดคลิป อัดคลิปคือเก่ามื้อนี้พี่น้องเอ้ย ก็ลง บ่ได้เอาน่ะมา เอามือจับเอาพี่น้อง